ఫుల్గా మ్యారినేట్ చేశానండి చికెన్. బ్రెస్ట్ పీసెస్ కూడా ఉన్నాయి. చేయగలుగుతుంది అది పెట్టండి. ఓకే ఎలా వస్తుంది తెలుసా స్మెల్? మనం నాటు బండ్లు ఉంటాయి కదా రాజమండ్రిలో చీకులు, ఆ స్మెల్ వస్తుంది. ఓకే ఫస్ట్ పీస్ ఎలా ఉంటుందో చూద్దాం. హాయ్ అండి, వెల్కమ్ టు సమయాన్ కథలు. అగైన్ ఒక ఇంట్రెస్టింగ్ బ్లాగ్తో మీ ముందరికి వచ్చాను. ఇదేంటంటే మనం క్యాంపింగ్లో ఉన్నాం అని మీకు తెలుసు కదా. సో ఈరోజు మనం క్యాంప్ ఫైర్ అండ్ దెన్ బార్బిక్యూ కూడా చేసుకోబోతున్నాం అనమాట. సో మనం ఈరోజు ఇప్పుడు చికెన్ వాష్ చేసుకొని చక్కగా కొంచెం మ్యారినేషన్ అయితే చేసేసుకుందాం ఫస్ట్. సో వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ స్టార్ట్ టుడేస్ వీడియో. హాయ్ అండి, వీడియోలోకి వెళ్ళే ముందు ఒక మంచి విషయం చెప్దాం అనుకుంటున్నాను. వచ్చేది మన పండగ కదా, వినాయక చవితి. సో వినాయక చవితి మనందరికీ కూడా చాలా ఇంపార్టెంట్ ఫెస్టివల్, పిల్లలు ఉన్న వాళ్ళు పెద్దవాళ్ళు అందరికీ కూడా అన్నమాట. సో అలాంటి ఫెస్టివల్కి మనకి అన్ని ఐటమ్స్ ఇక్కడ చాలామందికి దొరకకపోవచ్చు కదా. సో ఒక మంచి ప్లేస్ చెప్తున్నానండి, సుజాష్ వెబ్సైట్లో మీకు అన్నీ కలిపి ఒక పూజా కిట్ దొరుకుతుందనమాట. ఇందులో వినాయకుడి విగ్రహం, అగరబత్తి, కర్పూరం, పసుపు, కుంకం, అలాగే కొబ్బరికాయ, మొక్కజొన్న పొత్తు, చెరుకు కర్ర, అలాగే ఫ్లవర్స్ ఇస్తారండి. ఒక అప్రాక్సిమేట్లీ 50 grams ఉంటాయి. అందులో 3 రకాల ఫ్లవర్స్ ఉంటాయి. బంతి పువ్వులు, ఇంకా 2 రకాల రోజ్ పెటల్స్, అలాగే వైట్ ట్యూబ్స్ అని ఒక డిఫరెంట్ ఫ్లవర్స్ ఉంటాయి అనమాట. సో ఈ 3 ఫ్లవర్ ప్యాకెట్లో ఉంటాయి. అలాగే కమల పువ్వు, పత్తిరలో మనకి ఏమేమైతే మనకి ఇండియాలో కావాలి ఉంటాయో అన్నీ ఇంక్లూడెడ్ ఉంటాయి. అలాగే వెలక్కాయ, మామిడాకులో 10, తమలపాకులో ఒక 5, అలాగే అరిటాకు 1. అవుట్ సైడ్ లండన్ అయితే మీరు ఈరోజు 6 o'clock లోపు ఆర్డర్ చేస్తే మీకు వినాయక చవితి కల్లా కరెక్ట్గా వచ్చేస్తాయండి. లేదు మీరు లండన్లోనే ఉన్నారు అంటే మీరు థర్స్డే కూడా ఆర్డర్ చేసుకోవచ్చు, మీకు వినాయక చవితికి అందిపోతాయి అన్నమాట. సమో ప్లీజ్, సమయాన్ ప్లేస్, ఇవి చల్లగుంది ప్లేస్ లేగు. ఇలా ఒక 2-3 times కడుక్కొని క్లీన్ చేసుకోవాలి. సో మా దగ్గర ఉన్న బేసిక్ ఇంగ్రీడియంట్స్తో మ్యారినేట్ చేస్తున్నానండి. సో ఏముంటే అవి అనమాట. సో జస్ట్ ఉప్పు, కారం, జింజర్ గార్లిక్ పేస్ట్ మాకు దొరికితే అవి అనమాట. సో మన మ్యారినేషన్ మీద అంత కాన్సన్ట్రేషన్ పెట్టక్కర్లేదు అనమాట. బికాస్ మనం చార్కోల్ మీద గ్రిల్ చేస్తున్నాం కదా. సో ఆ ఫ్లేవరే ఒక యూనిక్ ఫ్లేవర్, అదే ఎంజాయ్ చేయొచ్చు. సో నేను ఇప్పుడే తెచ్చుకున్నాను చికెన్. ఇంకొక 1-2 hours మేము బార్బిక్యూ చేసుకుంటాం అనమాట. సో ఏం పర్వాలేదండి, ఇన్స్టెంట్గా కూడా తెచ్చుకొని జస్ట్ కలిపేసుకొని ఉప్పు కారం పెట్టుకొని చేసుకున్నా కూడా బాగానే ఉంటుంది. సో ఇప్పుడైతే నేను కలిపేస్తున్నాను మ్యారినేషన్. ఇది కారం, గరం మసాలా, ధనియా జీరా పౌడర్, పసుపు అన్నీ కలిపిందనమాట. ఇంకా మన స్పైస్ లెవెల్ ఇంకేం లేదు, జస్ట్ ఉప్పు, ఇంకా వెరీ బేసిక్. ఆయిల్, సో పెరుగు, గట్టి పెరుగు లాంటిది ఒక 2 spoons. దట్స్ ఇట్, మ్యారినేషన్ డన్. వెరీ ఈజీ కదండి. సో ఇదే పని పెద్ద పనిగా చేస్తాం అనమాట ఇంట్లో. ఇక్కడికి వచ్చినప్పుడు ఏముంటే కనిపించింది అని వేసేస్తున్నాం, బట్ సేమ్ థింగే చేస్తున్నాం. బట్ ఇక్కడ ఏంటంటే క్విక్గా చేసేయడం అలవాటు అవుతుంది అనమాట. బయటకు వచ్చినప్పుడు ఫాస్ట్గా చేయాలి కదా అన్ని పనులు. సో చూడండి చక్కగా మ్యారినేషన్ అయితే కలిసిపోయింది. అన్నీ సరిపోయినాయి, చాలా బాగుంది. సో సమయాన్ చేతిలో ఉన్నది నైఫ్ కాదండి, అది నైఫ్ మీద ఉన్న ఓపెనర్ అనమాట. నైఫ్కి లిడ్ ఉంది. అన్నీ కలిపేస్తున్నా మరి. ఫుల్గా మ్యారినేట్ చేశానండి చికెన్. బ్రెస్ట్ పీసెస్ కూడా ఉన్నాయి.
సో బ్రెస్ట్ పీసెస్ కూడా ఈజీగా కుక్ అయిపోతాయి కదా. సో నేను చాలా పెద్ద పోర్షన్స్ కుక్ చేయడం బాగా వచ్చింది నాకు. చూడండి ఎంత చికెన్ మ్యారినేట్ చేశాను. సమయాన్ని కూడా కట్ చేస్తాడు. సమయాన్ని నేను ఏది చేస్తాడు, అమ్మకి హెల్ప్ చేస్తాడు. గుడ్ బాయ్ వాడు. సో శుభ్రంగా కలిపి పెట్టేస్తున్నాను. మిగతాది ఏంటంటే నాండోస్ మ్యారినేషన్ ఉందన్నమాట నా దగ్గర. ఇంకా కొన్ని బ్రెస్ట్ పీసెస్ ఏమో నాండోస్ మ్యారినేట్ చేద్దామని పెట్టాను. సో దట్స్ ఇట్, ఇది అయిపోయింది. ఇప్పుడు మిగతా ఇంకో 3 బ్రెస్ట్ పీసెస్ అనమాట. సో అవి నాండోస్ మ్యారినేట్ చేద్దాం. సో ఇది ఏమీ లేదండి, నాండోస్ మ్యారినేట్ దొరుకుతుంది అనమాట. అది కలిపేసుకొని చేసుకోవడమే. ఇది కొంచెం డిఫరెంట్ టేస్ట్ అనమాట, చాలా బాగుంటుంది. ఇది మన స్పైస్ లెవెల్ అనమాట. మీకు చూస్తే సరిపోలేదు అనిపిస్తుంది కానీ మీరు గ్రిల్ చేసిన తర్వాత కారం తగులుతుంది బాగానే. దట్స్ ఇట్, డన్, మ్యారినేషన్ డన్. అంతే అంతే. ఏంటంటే ఇప్పుడు మనం క్యాంప్ ఫైర్ అండ్ దెన్ బార్బిక్యూ చేసుకోబోతున్నాం అండి. సో నిన్ను కూడా చేసుకున్నాం, క్యాంప్ ఫైర్ వేసుకున్నాం, అలాగే బార్బిక్యూ కూడా చేసుకున్నాం అనమాట. బట్ కంప్లీట్గా మురళి చేశాడనమాట మొత్తం 2 కూడా. సో ఈరోజు మేము నేర్చుకుందామని ముందరికి వచ్చాం. సో తన సూపర్విజన్లో తను అక్కడ కూర్చుంటాడు. ఎలా చేయాలి ఏంటి అన్నది మేము చేస్తాం అనమాట. ట్రై చేస్తాం. ఫస్ట్ టైం వచ్చేస్తాను కాదు, బట్ ఎలా ఉంటుంది అంటే టిప్స్ తెలుసుకుంటూ చేద్దాం రండి. సమయాన్ పెట్టరేమో మనం అందరూ పెడతాం కదా, పైకి పెడితే ఇవి పోతాయిగా. జాగ్రత్త చేయగలుగుతుంది. సో ఇది నా లైఫ్లో ఫస్ట్ టైం అండి ఇలా క్యాంప్ ఫైర్ వెలిగించడం అనమాట. సో ఈజీ ఏం కాదు కానీ అంతే, లెర్నింగ్ లెసన్స్ ఎవ్రీడే కొంచెం కొంచెం నేర్చుకోవడమే. సో ఏం చేసావు అది లైట్నింగ్? నేను కింద స్టేబుల్గా ఒక 3 స్టిక్స్ పెట్టాను, 2 కిండ్లర్స్ పెట్టాను. దానిపైన ఇలా హౌస్ షేప్లో పెట్టి కింద ఫైర్ లైటర్స్, వాటి వల్ల ఏంటంటే లైటింగ్, అదే వెలిగిస్తుంది అనమాట. ఫైర్ లైట్స్ కదా అవి, ఫైర్. సో చూడండి, సో అవి హెల్ప్ చేసినాయి అనమాట. ఈ స్టిక్స్ అన్నిటిని బర్న్ అవడానికి ఫుల్గా మనకి మంట వస్తుంది. ఆ కింద పెట్టాను కదా, ఆ 2 వల్ల 5 వెలుగుతున్నాయి. ఇప్పుడు లాక్స్ పెడుతున్నాం, కార్నర్స్ లో పెట్టాలా కింద? ఓకే, సో ఇప్పుడు లాక్స్ పెడుతున్నాం. దాని మీద ఏమైనా అవుతుంది అంటారా? అది పెడితే సరిపోతుంది షేప్. ఓకే, దీనికి అనుకూలంగా. ఓకే, బేసికల్ గా హౌస్ ఇలా ఫస్ట్ చిన్నతో చేసాం. సపోర్ట్ గా పెట్టుకుంటే పడిపోకుండా ఉంటాయి అవన్నీ. అర్థమైంది నాకు. కొంచెం అయితే మనకి స్టార్ట్ అవుతుంది నెమ్మదిగా. సో ఏంటంటే మనం ఇంకో 2 పెట్టుకోవాలి. బట్ ఇది 2 అండుకొని కొంచెం ఫైర్ స్టార్ట్ అయిన తర్వాత ఇంకో 2 పెట్టుకుంటాం అనమాట. అప్పుడు మనకి మంచిగా ఫైర్ మంచిగా వస్తుంది, మంచి షేప్లో బాగా వస్తుంది అనమాట. వీటిని లాక్స్ అంటారు. కింద వాటిని కిండ్లర్స్ అంట. ఇవి మన ఆస్డాలు ఎక్కడైనా దొరుకుతాయి. లిటరల్గా ఈ స్మెల్ చూస్తే కిరోసిన్ బార్స్ లా చేస్తే అలా స్మెల్ ఉంటుంది, అలా ఉంది. ఎగ్జాక్ట్ కిరోసిన్ అనమాట. అందుకే ఇమీడియట్గా మనకి ఫైర్ వస్తుంది. అది పెట్టండి. ఓకే, కాలిద్ది కాసేపు తీసుకెళ్ళు. ఇది ఓకేనా? అట్లా అది పడినా పర్లా. సో ఆల్మోస్ట్ క్యాంప్ ఫైర్ రెడీకి ఉందన్నమాట. ఈ 4 లాక్స్ ఫైర్ అందుకున్నాయంటే మనకి మంచిగా ఫైర్ వస్తుంది. సో వన్స్ ఇది స్టార్ట్ అయిన తర్వాత మనం ఇక్కడ బార్బిక్యూకి స్టార్ట్ చేసుకుందాం. ఇలాంటివి చిన్నవి అవైలబుల్గా దొరుకుతాయండి ఎక్కడైనా సరే. గో అవుట్ డోర్స్ కానీ గో అవుట్ డోర్స్లో కొన్నాం మేమైతే. చిన్న స్పేస్ ఆక్యుపై చేయి, జస్ట్ ఒక ల్యాప్టాప్ బ్యాగ్ లాగా మనం క్యారీ చేసేయచ్చు అనమాట. సో ఈజీ టు క్యారీ, అలాగే ఈజీ టు మెయింటైన్ కూడా. చెప్పాలంటే చిన్నది కదా, మనం ఎక్కడికైనా తీసుకెళ్ళిపోవచ్చు, ఈజీగా పెట్టేసుకోవచ్చు. మనం పెద్దవి అయితే సెటప్స్ మన కార్లో పట్టవు. ఈ సెటప్ వచ్చి బార్బిక్యూకి. సో పక్కన అది అవుతూ ఉంటుంది. మంచి ఆర్కోల్లో రాజుకొని ఫైర్ రావడానికి టైం పడుతుంది. సో మనం ప్యారలల్గా 2 స్టార్ట్ చేసేద్దాం. దాన్ని ఈ చివరికి ఒకటి
అవన్నీ వెలిగించు. ఆ పుల్లతోనే పట్టుకున్న పుల్లతోనే ఒక ఈ చివరికి తోయండి, ఒకటి ఆ చివరికి తోయండి. ఇటు నుంచి ఒకటి అటు నుంచి ఒకటి కాలుతాయి కదా. అవునవును. సో క్యాంప్ ఫైర్ సెటప్ అయితే ఇంతేనండి. నీకు మంచి మంచి పీసెస్ ఇస్తాం, చికెన్ పీసెస్. యా అమ్మో నో తప్పమ్మా. అయ్యో ఓకే అయ్యో. యా సో క్యాంప్ ఫైర్ సెటప్ అయితే ఇంతే అనమాట. మనకు లాగ్స్ అయిపోతూ ఉంటే మనం ఎక్స్ట్రా కొన్ని పెట్టుకోవడమే అంతే. ఇంకా అంతకుమించి ఇంకే దీన్ని టచ్ చేయాల్సిన పని ఏం లేదు. ఇంకో టిప్ ఏంటంటే మన దగ్గర ఉన్నవి ఆల్రెడీ ఉన్నవి ఇక్కడ 4 వైపులా పెట్టామంటే ఈ వేడికి ఒకవేళ అందులో ఏమైనా చెమ్ము ఉంటే పోయి ఈజీగా మనకి నెక్స్ట్ పెట్టుకోవడానికి బాగా వెలగడానికి అది హెల్ప్ అవుతుంది అనమాట. అదొక టిప్. సో ఇవి వచ్చి ఈ 4 పెట్టిన కిండ్లర్స్ అన్నీ కూడా బాగా కాలితే అప్పుడు మనం చార్కోల్ పెట్టడానికి ఈజీ. చార్కోల్ పెట్టాలి అప్పుడు. పైగా మేము వెళ్ళినవి ఇంతే ఉన్నాయి స్పేస్ కూడా. అయ్యో బాగా ఎక్సర్సైజ్ అయ్యింటది. ఇట్లా లేవు. Samyana. స్లోగా. వెరీ గుడ్. Samyana. Samyana. రే బుజ్జి. దా. బార్బిక్యూకి మనకి ఫుల్గా అన్నీ రెడీ అయిపోయినాయి అనమాట. చార్కోల్ అంతా బాగా రాజుకుంది. ఇప్పుడు మనకి కరెక్ట్గా పెట్టవలసిన టైం. ఓకే చికెన్ అయితే కుక్ అవుతుంది కదా. సో మనం ఏంటంటే మనం ఫుల్గా ఇంట్లో బొగ్గులు పొయ్యి సేమ్ కాన్సెప్ట్ పొయ్యి మీద ఎలా చేసుకుంటే అలాగే ఫుల్గా ఇలా ఇసురుతూ ఉంటే ఫైర్ ఇంకా బాగా వస్తుంది అనమాట. ఈజీగా కుక్ అవుతాయి గమ్మున త్వరగా. సో ఫస్ట్ బ్యాచ్ ఇది కొంచెం టైం పడుతుంది. అప్పుడు తర్వాత నుంచి కొంచెం ఫాస్ట్గా అవుతుంది. సో క్యాంప్ ఫైర్ అయితే సెటప్ చేసుకున్నాం. చికెన్ అయితే కుక్ అవుతుంది. హ్యాపీగా ఎంజాయ్ చేయాలి. ఫస్ట్ రౌండ్ అనమాట. ఫస్ట్ రౌండ్ మ్యారినేట్ చేసుకున్నాం బాగా. అసలు మ్యారినేషన్ అవసరం లేదు చెప్పాలంటే. చార్కోల్కే ఒక మంచి ఫ్లేవర్. నిన్నైతే యాక్చువల్గా ఓన్లీ చికెన్ కాల్చుకొని ఉప్పు వేసుకుని తిన్నామండి. అవసరం ఉంది టేస్ట్. మురళి చేశాడు నిన్న. ఈరోజు అయితే కొంచెం మ్యారినేట్ చేసాం ఎందుకంటే ఆశ తిందు. 1 2 చికెన్ ఎన్ని ఉన్నాయి అక్కడ? చికెన్ 4 5 6 7 9 10. చెప్పు 1 2 3 4. చిన్ని పాప పొడుచుకుంటాం కదా. అప్పుడు చికెన్ తింటావా? బాగా కాలడానికి అలాగే నేను ఒక్కొక్క స్లిట్ పెట్టాను. మన చేసుకుంటుంటే లోపల స్ట్రిప్స్ కూడా పెట్టిన పక్కన ఎక్కడైనా స్ట్రిప్స్ పెట్టదా? అక్కడ స్పేస్ ఉంది కదా. టైం వేసి థ్యాంక్ యూ చికెన్ తిందాం. ఓకే ఫస్ట్ పీస్ ఎలా ఉంటుందో చూద్దాం. చూడడానికి అయితే అద్భుతంగా ఉందండి ఇక్కడ. వావ్ లుకింగ్ అమేజింగ్. సో సమయాన్ని నేను ట్రై చేస్తున్నాను ఇప్పుడు. వేడిగా ఉందా సమయాన్? వేడిగా ఉందా? చార్కోల్ చికెన్ ఆసమ్ టేస్ట్ అండి. గ్రిల్ అంతా ఫుల్ అయింది. స్ట్రిప్స్ కూడా పెట్టి చక్కగా హ్యాపీగా చూడండి ఒకసారి డెకరేట్ చేశాను అనమాట. డెకరేషన్ ఏం కాదు, గ్రిల్ ఫుల్గా కనిపించి మంచిగా కనిపిస్తుంది. ఎలా వస్తుంది తెలుసా స్మెల్? మనం నాటు బండ్లు ఉంటాయి కదా రాజమండ్రిలో,
చీకులు స్మెల్ వస్తుంది. మీకు తెలుసా అవి చాలా ఇష్టం, నాకు తెలుసా అవి. అదే అక్కడ బజార్ అవన్నీ ఉంటాయి, సేమ్ అదే స్మెల్. అతను ఎప్పుడు భవానీ మాల వేసుకొని చేస్తూ ఉంటారు, ఒక ఆయన ఉంటారు. మేమైతే మంచిగా ఎంజాయ్ చేస్తామండి ఈ వెదర్లో, చక్కగా కూల్ వెదర్లో హ్యాపీగా మంచి మంచి ఫుడ్ ఎంజాయ్ చేస్తున్నాం కదా. సో ఇన్స్పైరింగ్గానే ఉందనుకుంటున్నాను ఈ వీడియో. మళ్ళీ చాలామంది క్యాంపింగ్ చేయాలనుకుంటున్నాం. సో ఇలాంటి మంచి వీడియోస్ మళ్ళీ కలుద్దాం. బాయ్.